জান ইতারা গিন, ইতারা এক বছর দুই বছর হাই ফেলাইয়ে। তই আঁর কিন্তু এহন বেশ দেখার আঁর উঅরে নির্যাতন। অইলো, 3 মাস ফর অইলো, 2 মাস ফর অইলো, 1 মাস ফর অইলো, জোয়ারাইয়ুম জোয়ারাইয়ুম, হাইট্টুম হাইট্টুম, মাইরগুম মাইরগুম। মূলত বারবার তোঁয়ারার উঅর কা এইল্লা হামলা অয়? আঁরারে মানে হত্যা গরিবো, এইভাবে হত্যা গরি তারা। হত্যা গরি ফারিন্নে, জুলুম গরেদ্দে ফারিন্নে, নির্যাতন গরেদ্দে ফারিন্নে, বিচার ন মানেদ্দে ফারিন্নে। বাঁশখালীর পশ্চিম চাম্বল দিঘুটিকোনা এলাকায় বিধবা আয়েশা খাতুন, ওনার বসত বাড়িতে আজকে গভীর রাতে এভাবে হামলা করা হয়, ঘিরা বেড়া ভাঙচুর করা হয়, ওনার বাড়িতেও হামলা করা হয়। ওনার দুই সন্তানকে মেরে ফেলার উদ্দেশ্যে হামলা হয়েছে বলে ওনারা অভিযোগ করেছেন। আমরা আজকে ঘটনাস্থলে এসেছি। গভীর রাতে বিধবা আয়েশা বেগম ওনার সন্তানরা সহ অন্য বাড়িতে আশ্রয় নিয়ে, সেখানেও হামলা করা হয়। বেশ কয়েকজনকে আহত করা হয়। 999-এ ফোন করার পরে পুলিশ এসে তাদেরকে উদ্ধার করে। মানে রাতিয়া হামলা গরের, ইতারা যেত্তে অনরার বাড়িত আশ্রয় নিয়ে অনরারেও মারের। আঁরারে মারের। ওরে, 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 ফুয়া ফরিয়ে, সেদের বেদের গুরু উগ্গো ফরি রইয়ে। ইন মেরগি দে, এক্কে তুরা, অত্তু তাই ইন মেরগি দে। এডে আঁরা উজুর দিয়ে দে, আঁরা ইন ননি না, আঁরা ওই হরিণ গিরে ভিতর উয়া। এর মধ্যে আঁরারে যে অবস্থা গরি মারের, উরুস্তুর। আঁরা একবারে হর ন মাতি। ইতারা গিরা ইগিন বিচারওয়ালা আইয়েরে গিরা ইগিন দিয়ে। গিরা বেড়া মানে বেড়া যা দঅন আছে বেয়াক্কিন দিয়ে। বেয়াক্কিন দিয়ে বন গেইয়ই। ইতারা রাইতর 1টা বাজে আইয়েরে 200 মানুষ। 200 মানুষ আইয়েরে কেয়া ভাঙ্গের আর কেয়া মানে ফিতর মাঝে গলিয়েরে। বেয়াক্কুন ফাঁসে গলি। ইতারা বেয়াক্কুন ইন্দি আইয়েরে আঁর আশ্রয় লইয়ে। আঁর যহন আশ্রয় লইয়ে, এদ্দুর মাঝে ইতারা মানুষ উন, ইতারা বেড়িয়ে ইতার মাঝে আছে দে 11 ভাই। এহনো তো রাতিও আছিল 11 ভাই বাপ-ফুত, এহনো তো 11 ভাই উন আছে। 11 ভাই উন বউক্কুনে, আর বেড়ি আছে এই 11। বেড়ি 11, বেড়া 11, 22 জন। ইয়ার বাদ দি মানুষ 200 থাইন্নে দে, এ মানুষ 200 এগুন। এগুন বেয়াক্কুনে ইট ফারে, গাছ ফারে, গদা ফারে, যেইল্লে ফারে, এইল্লে মারি, এইল্লে গিয়া গরি মানে কি ইতারারে। আঁরা ও মানুষ থিয়াইয়ে দে, এইল্লে না যার গলত। আর গলত মাঝে এদ্দুর যা ফারে, তা ইট, লাথি, মানে যেইল্লে ফাইরগি, এইল্লে মানে কি, মাইরগি। তো ইতারা আইস্যে দে উদ্দেশ্য গরি মানে কি, ইতারা মনে গরো দুয়া ফোয়া, উগ্গো সেলিম, উগ্গো ইসাক, এ দুনুয়ারে মানে কি, জবো গরাইবেল্লাই। জবো গরাইবেল্লাই যখন আইস্যি, ইতারা যখন আঁরার আশ্রয় লইয়ি, আঁরা এহন ফোয়া ছা বউন সেদর বেদর গরি যখন বেয়াক্কুন উঠি, এহন ইতারারে জবো গরাই ন ফারি, যা মাইদ্দর গরান আছে, আঁর ছোড ছোড চারগো ফোয়ারে, মানে কি আঁর বড় জামাইরে, বেয়াক্কুনরে মারি ধরি, ইতারা মানে গেইয়ই। এক্কান গরগি, এদ্দুর মাঝে আঁই দুঁরিয়েরে দাইয়েরে নেইলে আই যারগি ঘরত্তুন। নেইলে আইয়ে আঁর ফুল গাছ তলে, এই ফুল গাছ। এই ফুল গাছ তলে যখন আইয়েরে আঁর তে গরগি সাইডে দা লইয়েরে, এই বেড়া তারা এই হাডর। এখন হম ফুয়া, ফুয়ার খান চাবা। ইট মারিয়ে ইট মারিয়ে দে। আর উগ্গা এই সোহাইল। ওকে। আঁর ফুয়ার এই ঠেং, এই দুদুর মাসুম বাইচ্চা হনো দালা মারিত্তে গিয়ে না লাথি গিয়া। মানে অনরার লয় তো হনো ঝামেলা না, অনরা প্রতিবেশী। না, ইবো সত ভাই, ইবো চাচতো ভাই। ইতারা কি হয়? হদে, ফায়াত, ফায়াত দে। কি ফায়াত দিত হরিয়ে না জানি। এদ্দুর মানে কি? আর হনো সরিবার নাই। ইতারা আর ঘরত গইলে আর বাপ-ফুতরে মারা শুরু অইয়ে না কিছু। ইতারা মারি ন ফারি। এই মানে 6 মাস ফর অইলো, 3 মাস ফর অইলো, 2 মাস ফর অইলো, 1 মাস ফর অইলো, জোয়ারাইয়ুম জোয়ারাইয়ুম, হাইট্টুম হাইট্টুম, মাইরগুম মাইরগুম। আন্দি ফাঁসে এক্কান, ফশ্চিমর ফাঁসে এক্কান ঘর ফরার দিগি, হদে কির গিয়ে, এত্তর এক্কান ঘর ফুরি ফেলাইয়ে দে, হদে মানুষ মারি ফেলাইয়ে দে, হদে গিয়া গরি ফেলাইয়ে দে। ইয়ো হদে ইতারারও হদে এডিক্কে গইজ্জুম দে। 1:45-এ সন্ত্রাস বাহিনী আনিয়েরে গত হানি আঁরা বিচারকে যেদ্দুর খুঁড়ি দিয়ে এদ্দুর হাজ গরা ন ফারে, রাইতর 12টা বাজে, রাইতর 1টা কত মিনিটে এই প্রায় 2টার দিকে সন্ত্রাস বাহিনী আনিয়েরে দা কিরিচ লইয়েরে, ইনরে ভাঙ্গিয়েরে, এতে নিজর ফোর লই কিছু কে ঢুকে ফেলাইয়ে। ইনরে গিয়া গরিয়েরে, আঁরার উঅর হামলা গরিয়েরে, আঁরার ঘর ভাঙি দিয়ে। এরপরে আঁরা হামলা গইত্তে চাই, আঁরা ফাঁসর ঘরত আশ্রয় লই দি, ইতারা ঘরর উনরে হামলা গরি। দি, তো জাঙ্গাই তারা গিনি তারা 1 বছর, 2 বছর হাই ফেলাইয়ে। তই আঁর কিন্তু এহন বেশ দেখার আঁর উঅরে নির্যাতন চলের। রাতিকে 2টা বাজে যখন আঁর ঘরর বেড়া তারা হুবা ফেলার, আঁই হইতে ডাক্তার সিনিয়র মাই তো মা আশ্রয় ল। আশ্রয় ল হইয়েরে আঁই হাজুর বছর বাড়ি বার ফাঁসে মাইকে ডাকি বেলা মানুষ ডাকি দৌড় দিবি। এডে দে দিবে, কি ভাঙাচোরা। তই আঁই এবার জান নির্যাতন 8 বছর আঁরে মারি ফেলাইল দে। লগে গিয়ে ফজিলত আঁই হনো আতা বেয়ারে মেক্কা হনো বাড়ি দিন না পারি, খান না পারি। আঁর উঅরে ইয়ার নে নির্যাতন গরে দিন রে খুদাই। প্রথমে আঁর ওরে মাইরে, মাথাটা ফাটাই দিয়ে। তারপরে এলাকার মানুষরে বিচার দিই, হনো বিচার ন পাই। থানা হরত গেলাম, এডে গেলাম, ওডে গেলাম, বউত দে পয়সাওয়ালা মানুষ টিয়া মারে কি করে দে, উল্টে। ইয়ার বাদ দি আঁর ওয়াইফরে মাইরে। তারপর আঁর বড় ভাইর বউরে। আর টইন-মইন নিয়ে দিয়ে ইবে দেখবো। প্রায় 2.5 লাখ টিয়ার মতো ক্ষতি করি। 2.5 লাখ টিয়ার মতো ক্ষতি করি। আঁর টইন নিয়ে ইবে দেখবো। আঁই কিন্তু টইন-মইন হদিন ঠালাই। সেলিঙর জাগা এনে দেখি।